আসসালামু আলাইকুম আব্বা, কেমন আছেন? আইলি কোন মিদ্দে? আইছি। মোবাইলটা দেখা ধরছি তো, দেশের খবর টবর দেখা লাগবে। আমার তো দেশের খবর লইয়েই আছেন, মোর খবর আর রাখছেন কই? সামনে কোরবানি আইছে, খেয়াল আছে? শীত গেছে, শীতের সময় আমি তোর আবার হইস কি? তোর হইস কি? তোর খবর রাখা লাগবে। তুই তো, তুই বাড়ি ঘরে কাম কাজ নাই, তোর কিছু কাম কাজ নাই। বুড়া মানুষ গরু বাছুর লই থাকা লাগে, এই জাগার জাগার যাওয়া লাগে। আলু দিছি, সূর্যমুখী দিছি, এসব কাম হারা লাগে আল্লাহ বুড়া মানুষ। তুমি টস টস আর তোমার খবর রাখমু কিরম? গেছে শীতে করলেন কি? শীতের সময় যে মোরাতা কাম হরাইছেন, কইছেন যে আর কয়েকদিন পর শীতে আইলে শীতে বিয়ে হরাম। কই শীতে বিয়ে হরাইছেন? সেইপুর কইছেন কোরবানির আগে হরামু আমি। গরুর গোস্ত দিয়ে, কোরবানির গোস্ত দিয়ে হারিয়ে দিমু আন কামটা। তো কি ইয়ান ইয়ান কোন খোঁজ খবর নাই? নাক ধরে চাপ দিলে পরে দুধ। তোর বিয়ে হরাম কি? তুই আর তোর বিয়ে হরার বয়স হইছে তো? তাই কামের সময় মুই বড় আর বিয়ে হরার কথা কইলি মুই ছোট। তোরে এখন তুই কইতে চাও কি? মুই কইতে চাই কি, আমি বুঝেন না, মুই কইতে চাই কি? কাম কাজ হরবে কাম? মা এও গেছে বুড়ো হইয়ে, কাম কাজ হরতে না, ঘরে ঘরে একজন লাগে তোর না? মায় বুড়ো হয়ে গেল, মুই একটা বিয়ে করমু। তা তুই তো কইলি যে তোর মায় বুড়ো হয়ে গেছে, মোর বিয়ে একটা হররে তো রাঞ্জি বাড়ি খাওয়ান লাগবে না? তা আমার ঘরে পোলা নাই। পোলা তোর তো বিয়ের বয়সই হয় না, তোর বিয়ে হরাম কি? তা তুই রাস্তা উঠিস, তোর পিড়ি, তোর নলা মলা। এ, তোর দেখাই, তোর দেখাই দিমু। তুই ঘরে আয়। এখন রিগিট রেখে লইস।